জয় নি বে? ও, ইনো কিতা ফালাইলি? না, কই কিতা? সেফ ফালাইলাম বে। এলা নু ফিক না কিতা, লাল গুয়া লাগে যেমন। ও বেটা, সেফ, সেফ ফালাই। ইয়া মালিক, পয়লা রোজাটাও রাখছস না নি বে? আরে ভাই, রোজা আছি বে, সেফ ফালাইলাম না নি, রোজাত সেফ আনেন। তুই তো খালি সেফাস, খালি সেফাস। মুখ নু লাল লাগে। আমার তোর অভ্যাস অই যার, আর ইয়ো করে দিতে, তা ইয়ো তা কই। ইন্না লিল্লাহি, পয়লা রোজাটাও মনে রাখছে না রে বা। ইয়া আল্লাহ, আজকে রোজাটা রাখার তৌফিক দেও রে বা। এই, জুই, ওই দেখ, আজকে পয়লা রোজা, ঠান্ডা ঠান্ডা রোজা রাখলো না, দেখলি? ওই দেখ, কিলা বিড়ি খার দেখলি? ওই দেখ, ওই দেখ, সিগারেট টান। বিড়ি টানা টানে, টানে। ইয়া। আয়। না বন্ধু, কিতা করছো? কিতা খাইলে দেখলাম, কিতা ফালাইলে আত তুমি? না বেটা, দূর, কই কিতা ফালাইলাম? দুমা যখন দেখলাম। ছি, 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 ইটা কিতা দুমা কইতে হইতে তো জামাই দিন। তুই রোজা? এ রোজা নাই নি কিতা? লাগলো না নি, ওই যে কুয়ার দিনও দিলা, হা হা করলে কুয়া বারে। দুমা দেখলাম, আর বিড়ি খাইলে রোজায় মাইয়া দিন, গন্ধ থাকে, ই বাজু এ গন্ধ লইলায়। আহে দে, বুয়া সিগারেট খাইলো না, না করের, বুঝছত নি? হে? আর তুই যে খালি যে পালাস, তুই রোজা নি? দূর বেটা বন্ধু, রোজা এখন আইলাম, রোজা মাইয়া দিন কোথান, এক বছর একটা রোজা আইলো, রোজা এক বছর আইলো। কিতা বে রিপন, বন্ধু কিতা করো? না বন্ধু, কিতা করে? বো, বো। ওই যে, ভালা আছো নি? হে? ভালা আছি। হে, আজকে পয়লা রোজা, তখন আমরা তিনগু তরতাজা লাগে না, তারে লাগে রে। হে যে বখতিরে লাগে না, যেন ও ভাত খাইয়া আইছে। আচ্ছা, বার্তনে ফোন দে। বার্তনে তারা ফোন দে, বুঝছস নি? আচ্ছা, ও আচ্ছা। ইফতারি কইরা বার্তনে লইয়া আইবা লাগি। ফোন ধরিলাই। তো কিতা অবস্থা কথা তোমরার? না রে ভাই, তো আছি ভাই। ইনকে সিগারেট টানে রে, ওটা হচ্ছে। দূর, দূর, হর, কে কইছে বিড়ি আর সিগারেট খাওয়া যায় না? তো খাওয়া যায়, এটা হালকা খাওয়া যায়, কোনো সমস্যা নেই। তা কি গে কয়? তা ওই চলে। রোজার মাঝে কিছু খাওয়া লাগে। হাছা কথা বন্ধু, আমরা কিতা করে দেখাই খাইরাম? না, না। তার মা তুনলে বুঝা যায়। এ তাই, ওলা আদি গেলে তাই না রে? রোজা রাখলো। ফু, ফু, ফালাইয়া রোজা, তাই না, ওই যে রোজা রাখিছে। হ্যাঁ, বাপ মারে। আর কেউ ভাঙ্গিয়া পড়ি যার। হ্যাঁ, তারে তো দেখলে লাগে কত তার যে রোজা রাখছে, রাখতে রাখতে একবারে শেষ। রে একটা বাপ মার রে। হাছা কথা কইছে, বুঝছত নি? তুই বেটা পয়লাটা রাখিয়া রোজা, আর ছোটটা রাখিয়া কি সিনা ফুলাইয়া মাত্র তুই রোজদারি, বুঝছত নি? আর তুই কিতা রোজা রাখলে ই অই যায়, হালা করি যাস না নি? জরুন রে নি? হুন, রোজা আমরাও রাখি, বুঝছস নি? ইতা গুয়ায় আর সিগারেটে ইতা রোজা যায় না। তুমরা লাখান আমি অত বেরোজদারি নায়। ও হুনো, ও হুনো। ওকে রে বাবা, বুঝলাম আজকে যে তুমি কত রোজা রাখরা আইছো নি, তা তুমার দেখলে বুঝা যায়, আর নয়া করি বাপ মারা লাগতো না, তা সকলে জানরা বেটা এলাকার মানষে। আজকে তো রোজা, পয়লা রোজা নায় নি, খুব বেশি কষ্ট, বুঝছত নি? ইগুরে লাগার তো আমার রোজা নাই। মনে হয় আমারও তো সন্দেহ আমারও সন্দেহ হয় রে বাবা, রোজা নাই মনে হয়। না, না, আমি রোজা। খালি বেকার মাত বেটাই। আও, আই গো ভাই তুমি। আচ্ছা, এই, ইয়ার উঠো। আমার বার্তনে ফোন আইছে, বুঝছো নি? ইফতার লিয়ে ওলা, আজকে পয়লা রমজান। দেখি দেখ, 2 কেজি জিলাপি। আর কোথাও তো ঠান্ডা মান্ডা নেওয়া লাগবে। আচ্ছা, বলছে ভাই। যা, যাও, বেশি দূর যাও। যা, যাইবা? ওকে। যাও। চল, আমরা এগিয়ে, এগিয়ে খাবার নেই। আল্লাহর দিন, আয়, কত শান্তির দিন। পয়লা রোজা, মানুষ নীরব, নিস্তব্ধ, নিয়ামত, আল্লাহর নিয়ামত। কত সুন্দর দিন, মানুষর কত সুন্দর দিন যার। হায় রে হায়, নিয়ামত রে আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সুজি, ওর কিতা কররায়? জি না, মেন্দি ভাই, ভালা আছইন নি? ওর কিতা খবর? জি, ওই সব ভালা আছি। কিতা খবর? খালি সেপ পালা মনে? এ রোজা তো। রোজা নি তো? জি, ওই। রোজা রাখলে সেপ পালানি লাগে নি ভাই? না, না, রোজা রাখলে তো সেপ পালানির দরকার নাই। রোজা রাখলে তুমি মনে হয় রোজা নাই, রোজা রাখছো না। দেখো জানি ভাই সাহেব, সেপ যে ফালাইরাম। না, ইটা ঠিক নায়। জি, আচ্ছা ভাই সাহেব, রোজা তো আর রাখলাম ভাই সাহেব, রাখমু। হুনো, জহুর, ইটা ঠিক নায়। রোজা রাখিয়া সেপ ফালানি লাগবো, ইটা কুনু নিয়মর ভিতরে পড়ে না। রোজা হালকা অয়। আল্লাহর নিয়ামত, তুমি তাইন রোজা খান রাখো। আমি বুঝলাম তুমি তাইন রোজা নায়। হুনো, রোজা রাখলে কুনু কারণেউ চেপলানি কুনু অর্থ নাই। যদি কুনু ক্ষেত্র বিশেষ তুমার বেশি করি খাওয়া পাইছে, বেশি আইছে, তখন ফালাইতে। জি, জি। তো রোজা হালকা করায় তুমি। ফালাইতে। তুমি রোজাদার? সুজিবুর, কিতা খবর? ভাই, আমি রোজা ভাইসাব। আমি রোজা বাদ দেই না ভাইসাব। আগে দেখছি ঠিক পালা। ভাইসাব, আমি তো রোজা ভাইসাব, খালি গুয়া খাইছি, গুয়া খাইলে ভাইসাব রোজা হয় কিনি? ভাইসাব। সুজিবুর, তুমার তো কিতা আশা করি না, তুমি তাইন যুবক মানুষ, দুইজন যুবক মানুষ, তুমি তাইন পয়লা রোজা, ভাইসাব। দেখো, এ দেশর মানুষ কত শান্তিতে। ভাইসাব, এ রোজা নাই, গে, গে, গে। হুনো, হুনো, সুজিবুর, আমার কথা হুনো। মানুষ আল্লার নিয়ামত, পয়লা রোজা আইজ, 30টা রোজা যাইবো, মানুষর নিয়ামত ইগু। তুমি তাইন অউ যে একজনে রোজা না রাখিয়া চেপ ফালাইরায়, একজনে রোজা না রাখিয়া গুয়া খাইরায়, কুনু অবস্থাতে ঠিক নাই। আল্লায় তুমি তাইন মনে করো না, আল্লায় দেখরা না। ভাইসাব, ভাইসাব, ভাই, আমি রোজা ভাইসাব, গুয়া খাইলে রোজা থাকে নি ভাইসাব? আরে ভাই, রাখো তো, গুয়া খাইলে রোজা যায় না, তুমি কুন হাদিসো পাইছো ইতা? ভাইসাব, রোজা রাখিয়া চেপ ফালানি লাগবো, আর রোজা রাখিয়া গুয়া খাইলে কুন্তা অয় না। ভাইসাব, গুয়া ইতা অভ্যাস বাদ দেও, তুমি তাইন যুবক মানুষ। তুমার তাইন, হুনো, তুমি তাইন দয়া করিয়া আমি কইলাম, কাইল থাকি তুমার তাইন ই খবর খান আমি পাই না জান। আর আমি এলাকাত ব্যবস্থা নিমু। তুমি তাইন রোজা রাখা লাগবো। তুমি তাইন যুবক মানুষ, কি কুন কারণে রোজা রাখতায়? ভাইসাব, হে তো চেপ ফালায় খালি, রোজা না রাখিয়া চেপ ফালায়। তুমার থাকি তো ইতা আশা করছিলাম না। সুজিবুর গুয়া খাইবো, ইগু আমি আশা করছিলাম না। কি অইছে? আর খাইতাম না অইছে গুয়া। এমনে অইছে রোজা আছি আমি, গুয়া খাইলে অইছে রোজা। হুনো, তুমার তানরে অনুরোধ করি কইরাম, তুমি তাইন আল্লার ওয়াস্তে, জি। অউ যে আল্লার নিয়ামত রে, তুমি তাইন খারিজ অইও না। আল্লার নিয়ামত থাকি তুমি তাইন বরখাস্ত অইও না। আল্লায় অপেক্ষা করো, এই রোজা রাখন রাখতায়, আল্লায় তুমার তানরে ক্ষমা দিতা। ভাইসাব, গা কুল্লু করি দিমু, ভাইসাব, গা কুল্লু করি দিমু। আর কাইল থাকি রোজা রাখিও ভাই, সুজিবুর। জি, রোজা ভাইসাব, আমি রোজা। জি, জি। গুয়া খাইতাম না। রোজা রাখিও। ভাইসাব, রোজা। জি, সালাম আলাইকুম ভাইসাব। রোজা ভাইসাব। গুয়া খাইছি কেন কত? এখন চিন্তা করাইনি জোয়ান ফুয়াইন। হ্যাঁ? রোজা রাখলাম। হায়, আল্লার নিয়ামত ছাড়ি। হাছা তুই কিতা বিড়ি খাইছত নি? ও, ইটা তুই অটোমেটিক বিড়ি খাইছত। তুই কিগিয়ে কইছে আমি বিড়ি খাইছি? রাস্তা হকলে কয়, সুজি ভাইও কয়, ও, তুই হুনবে রে ভাই, বিড়ি খাইছি। ইটা সকলতে অটোমেটিক খালি কয়, বাউ দিলে আমার না মাত মাত। আস্তা বছর আইলো রোজা এক মাস, তুই রোজা রাখলে কিতা অয়? দূর বেটা, বিড়ি খাওয়া যায় না, এটা তোরা কিগিয়ে কইছে রোজা মাঝে বিড়ি খাওয়া যায়? বিড়ি খাওয়া যায় এক দুইটা, ইটা সমস্যা নাই। কত অইলো গিয়া, তুই যে নে পয়লা রোজা রাখো আর শেষো রোজা রাখো, তোর খান কিতা, ইটা মাঝে মাত্রা নিতে সকলেও কইরা যে তুমি যে কিতা রোজা রাখরা, আইছো না আমারে তুকাইতায়। বিড়ি খাইলে রোজা অয়, তুমরারে কিগিয়ে কইছে? আর আমি পয়লাটা লাস্টরটা রাখি, তুই তো একটাও রাখস না বে, গাঞ্জুরি গাঞ্জুরি। এই, তুই আমারে গাঞ্জুরি কেনে কইলে? তো তুই অনো বইয়া যে বিড়ি খাইলে রোজা মাইয়া দিন। বিড়ি খাইলে কিতা অইলো? লাগি ইটা কিতা গাঞ্জা নি লাগি? তুইও গাঞ্জা নায় নি তে, রোজা মাইয়া দিন। তোরে কিগিয়ে কয়, বিড়ি আর গাঞ্জা কিতা সমান নি? আমি নিজে দেখছি। দেখলে করি দিবা, বিড়ি আর গাঞ্জা কিতা সমান নি? তুই ইলা নু মাতস? তো কিলা মাততা? এ, তুই ইলা মাতস, ইতা কিতা, তুই কিতা বুঝাইতে চাইরে? কিতা মাততা? হি? তুই কিতা বুঝাইতে চাইরে? কুছু মারি করতে না কিতা রোজা মাই দি? কিতা কইতে চাস? তুই কিতা কইতে চাস? তুই কিতা কইতে চাস? তুই রোজাও রাখস না, তুই বিড়ি খাইরে, গাঞ্জা খাইরে বইয়া। ওর বেটা, বিড়ি খাইলে মরে দিল, গাঞ্জা তো এখানে, তুই আনতো কেন? তুই খাইরে না, তুই খাইরে না, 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 তুই কিতা? তুই কিতা কইতে চাইরে? এই, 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 ফুয়াইন, এই, এই, ইনো মার কিতা বে, এই? তুই কিতা কইতে চাইরে? আমি কিতা কইতাম তোরে? তোরে কিতা কইতাম আমি? তুই না নান্দু আনু আছিস। এ, তুই কিতা বুঝাইতে চাইরে? তুই কিতা কইরে? না, না, তুই কিতা কইরে? আজকে তোর লগে দিত। উবা, উবা। এই মার কোনো কিতা লাগে? এই ইনো মার কিতা বে? এই ফুয়াইন। উবা, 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 বুঝি তো। রোজা মাইয়া দিন রোজা তুলিছি কিন্তু বাতানে। মাতস না রে ভাই হাবিব। হে আমার কয় গাঞ্জুরি, আমার কয় রোজা মাইয়া দিন, আমার ঠেলা মারি হে নামাজ চালাই দিছে, তার কত বড় সাহস। ফালাই দেব না দে। না নি, রোজা মাইয়া দিন, হে বিড়ি খায়। ও চান, হুন চান, বিড়ি আর গাঞ্জা কিতা সমান নি কও চান? রে ভাই, হুন, হে যে গাঞ্জা গাঞ্জা কত। এই ভাই, এই, এই, এই ভাই, ইনো কিতা অইছে? এই ইনো কিতা, এই ইনো কিতা? এই রোজা মাইয়া দিন? ভাই, ভাই, ভালো অইছে, বউ। মাততো না, মেন্দি ভাই আইছইন, অখন বুঝাইবো। কিতা সমস্যা হাবিব? ও তো ভাই সাব, আইজকে পয়লা রোজা, একজনে আরজনরে গাঞ্জুরি কইলিছইন, এইন মনে করেন ফালাইও দিছইন, অনো, এর বাদে ও তা লইয়া মাইর কররা। এই, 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 কিতা অইছে? নয় না কিতা অইছে? এই, ঠেলাঠেলি কিতা? এই, গাঞ্জুরি বাঞ্জুরি, ইতা কিতা? পয়লা রোজা আইজ? ও তো ভাই সাব, রোজা আইলে খালি মারামারি, এইন এন লগে মাইর, এইন এন, মানে সবে সবলে খালি মাইর করে। রোজা আইলে যখন তারা রোজায় ধরিলায় কি নকলরে। ও হাবিব, এই কথাটা কিন্তু ভুল। মুসলমানর একটা দুর্বদনাম। হুনো, রোজা রাখলে কেউ মাইর করতো নায়। রোজা অইলো কি শান্তির মাস, আল্লার রহমতর মাস, নাজাতর মাস, মাগফিরাতর মাস। এই মাসো যদি আমরা মাইর ধরা, আমি যে রোজা রাখি, হাবিব দেখছো নি কুনুদিন কেউর লগে মাইর করতে? জি না। কেনে আমরা করি না? যারা ইতা এক ধরনর মানুষ আছে আমরার, আমরা যদি বুঝতে অইবো, আমরা এই যে তারা দুইজনে, একজনে, দুইজনেই রোজা রাখছে না, আরো আমি দুইটারে দেখছি রোজা রাখছে না। এরারে বুঝাইয়া দিছি, জোয়ান ফুয়াইন, তারা রোজা রাখতো না কেনে অখন? রোজার মাস, তারা যুবক মানুষ, এরা রোজা রাখতো। যারা একটা রাখে, আখতা রাখে রোজা, রাখিয়া বাজারো হাটো গিয়া, রাস্তাঘাটে গিয়া দেখো মাইর দরবার করের। ইটা ঠিক নায়। বুঝছো রিপন? ইটা ঠিক নায়। তুমি সিগারেট খাইতায় কেনে? ভাই, আমি রোজা ভাই, পয়লারটা লাস্টরটা রাখি ভাই। আর আম্মা কইছইন এমনে রোজা রাখতাম না, আর রোজা রাখলে ভাই হুকাই যাই এমনেউ। জসিম, অউ যে তো কথাটা কইছো তুমি, যে পয়লাটা আর হেশরটা রাখো, বন্ধ করিলাও। তুমার মায়ে কইছইন রোজা রাখতায় না, তুমি হালাক করি যিবায়। জি। এই বডিয়ে কিয়ামতর দিন তুমার কামে আইতো নায়, কয়বরো যাওয়ার বাদে সব শেষ। তুমার মায়ে বুঝরা না, আমি তুমার মার গেছে যাইমু। ই অধিকার পাইলা কই তাইন? বুঝছো? রোজা পুরাটা রাখা লাগবো, ইগু ফরজ। রোজা রাখাটা আমরার লাগি ফরজ। আর একজনরে দেখিয়া তারে বুঝাইয়া রাখাটাও, তাও আমরার লাগি ওয়াজিব। ভাই, হুনলা তো, হে পয়লাটা শেষরটা রোজা রাখে। ভাই, অউ রোজা রাখে। আর আমি ভাই, সিগারেট খাইলে একই, বাট ইটা তো ছাড়তাম পাররাম না আসলে। আমি রোজা রাখি ভাইসাব, কিন্তু আসলে কি হালকা কি সিগারেটটা খাইলে না খাই ভাই, ইটা থাকতাম পারি না, কারণ অভ্যাস তো ভাইসাব। এখন কিতা করতাম ভাইসাব, আপনে এত বিপদো ফালাইছইন। ওই রিপন, আমি তুমারে বিপদো ফালাইছি না? আমি আবার তুমার বিপদ অইছে, মাইর শেষ অইছে। হুনো, তুমারে কে হিকাইয়া দিছে রোজা রাখিয়া বিড়ি খাইতায়? এগু কুনু অবস্থাতেও ঠিক নায়। বিড়ি খাওয়াও হারাম। রোজাত কুনু কিছু ধূমপান করা, নিশা করা বা কুনু এনজয় করা সম্পূর্ণটা হারাম। তুমি তাইন এই জিনিসগুলা বাদ দেও। অউ জিনিসটা মেন্দি ভাই তুমি তারারে বুঝাও। অউ যে তারা অউ রোজা লইয়া অতা লইয়া মাইর করের, গাঁওর বদনাম, ফ্যামিলি বদনাম, মুসলমানর লাগি বদনাম। তারা অত বড় বড় মানুষ, পিচ্চি উচ্চি কতজন দেখো যেন পাঁচ ওয়াক্ত নামাজো মসজিদো, এর বাদে রোজা সবটি রাখে। রিপন, জসিম, হুনো, রোজা আগের মতো মন করলেও রোজা শেষ নায়। আর রোজা রাখিয়া সিগারেট খাওয়া কুনু অবস্থাতেও ঠিক নায়। তুমি তাইন আইজ থাকি ওয়াদা করো, যাও এখন আপাতত তুমি তাইন কাইল থাকি রোজা রাখবায়, তুমার খেয়াল আমি রাখমু, ঠিক আছে? তুমি দুইজন মিলিয়া যাও, চাইয়া মাইর করবায় আর, ওকে? আচ্ছা। যাও, যাও, যাও। ও ভাই, যাও, যাও, যাও। আও, হাবিব ভাই, দেখরায় নি অবস্থা। শ্রেণীর পুরানা টিন, ভাঙ্গা লোহা বোতল, বই খাতা, প্লাস্টিক, ভাঙ্গা pen, light, battery, charger, mobile. রাস্তায় নিগো ভাই, চাচি অকল, সাবান, মোটর। আছে নি পুরানা টিন, ভাঙ্গা লোহা বোতল, বই খাতা, প্লাস্টিক? বাবা, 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 বাবা। এরে বাবা, রমজান মাইয়া দিনো তুই এই বাল লইয়া কষ্ট গরমর মাঝে কই থাকি আইরে রে বাবা? ওরে বাবা, আইছি রে বাবা, বউত কষ্ট করি বার তো নেবো, বাইচ্চা ফালা লাগে তো, মা বইন আছে, সবাইরে খাওয়ানি লাগে। তোর জানে মানে কিলা রোজা নি রে পুত? জি অয় চাচা, রোজা বা। আচ্ছা রে বাবা, তোর বাইচ্চা কাচ্চা কয়গু? দুইজন রে বা চাচা, আমার বাইচ্চা কাচ্চা, এক ফুয়া, এক ফুড়ি। হায় রে হায়, রমজান রাখিয়া, রমজান মাইয়া দিনো বেটাটায় কত কষ্ট করিয়া আইছে রে। আম্মা আব্বারেও ফালরাম রে বা চাচা, অউ ব্যবসা করিয়া, বুঝছো নি, ঘর চালাইয়ার যে কষ্ট কররাম রে বা চাচা, ভাঙ্গারি করিয়া। খুব কষ্ট লাগে রে বাবা রে, তোর কথা আমি হুনিয়া অউ যে পরিশ্রম কররে। হুন, এক কাম করিস, তুই আজকে অউ গাঁওত থাকবে তো? জি চাচা। সন্ধ্যার সময় বাবার বাড়ি, আবার চাচার বাড়ি ইফতার করি যাইও, জি? আচ্ছা। আচ্ছা চাচা, আপনার কুন বাড়ি? অউ যে বাড়ি আইলে নানি, অউ যে দলান ঘর দেখলে নানি, জি। অউ বাড়ি, অউ ঘরউ আমার। অনো আইস রে পুত। জি, আচ্ছা। বুঝছস নি, ইফতারর টাইমে আইস। তুমি ইফতারি করি যাইও। জি, আচ্ছা। আর এরপরে তুমার নাম্বারটা দিয়া যাইবায় আমারে। জি, আচ্ছা। আমি তুমার খবর লইমু, তুমার মা বাপর খবর লইমু, তুমি কষ্ট কররায়। জি। আমার গাঁওত তিন চাইরগু ফুয়া আছইন, রোজা রাখে না রে বাবা। রোজা রাখিয়া গুয়া খায়, রোজা রাখিয়া সিগারেট টানে। আগামাথা বন্ধ করে, পয়লাটা আর শেষরটা রাখে। অউ অতা করে রে বাবা, অউ তোর যদি আজ খুব ভালা লাগলো রে পুত। তে যাইগি রে পুত, হ্যাঁ? আচ্ছা, আচ্ছা। যাওগি, যাও, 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 দেখো, দিছে, যাও পাওনি। আর আইও সন্ধ্যার সময়। জি, আচ্ছা, আচ্ছা, বাবা, যাইগি, যাইগি বাবা। ইয়া আল্লাহ রে বাবা, গাঁওর মাঝে অখনো আইজকাইল ভালা মানুষ আছে করি দুনিয়া এখান আছে ঠিক কিয়া। আসসালামু আলাইকুম চাচা, যাইরাম নি। হাবিব নি? ও, কিতা রে ভাই? বাহ, বাহ, ভাই, গুতা আনি দে। না ভাই, সমস্যা নেই, ঠিক আছে। ঠিক আছে। বহ, আয়, আয়, আয়। না, বহ, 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 বহ। কিতা করবো? কিতা মনে করি রোজা মাইয়া দিনো গরমর মাঝে আটি আইছস রে? আইলাম ভাই, একটু বিচার লইয়া ভাই। ও, কিতা সমস্যা, হুসাই? কিতা রে ভাই, কিতা বিচার রে? এ? ও তো ভাই, যাও যে ছুটি হলো ভাই। হ্যাঁ। আমি তো পান খাইতা করি রোজা রাখতে হবে না। না, ও, কিতা কস রে ইটা? তখন কালকে খুব মারি মারছইন তান বউরে। হ্যাঁ। ভাবি মনে হয় তাই রোজা রাখে না, তাই ইটা মারছিলা। কিবা যে কইরা, তার ফ্রেন্ড বন্ধুর সাথে তাই মুখে রেখে আসা না। ভাবির বাবার বাড়ি থাকি ইফতারি আনা হয়। আচ্ছা, ইফতারি দেয় না করে তার বউরে মারছে? ওগু কুনু অবস্থাতেও ঠিক নায়। বাবা কইছইন যে রোজাও রাখে না, কিন্তু ইফতার ইফতার, ওটা লইয়া কথা কাটাকাটি লইয়া খুব মাইর মারছে। ইটা খুব বাদ লাগে, তাই বুলে তান ফ্রেন্ড বন্ধু সামনে মুখ দেখাইতে পারে না, তাহলে। আল্লাহ, তুমি তারার ফ্যামিলিত শান্তি আনো, ইটা ঠিক নায়। ইনশাআল্লাহ, দেখো তখন ইটা কিতা করতে, এটা আফসোস আছে। তুমি এক কাম করো চাই, নাউজুবিল্লাহ, নাউজুবিল্লাহ, চিন্তা করো, ও হাবিব। ওগুরে এক কাম করিও চাই, আগামী শুক্রবারে সুজিবুরে কইও চাই আমার বাড়িত আইতো, তার লগে আরো তিন চাইরগু আছইন তা। বুঝছো নি? অয়, অয়। আর তারে কইও চাই খবর করিয়া আমার শুক্রবারে আমার বাড়িত আইতা, ইটা একটা বিহিত ব্যবস্থা নিতে অইবো। গাঁওত ইলা চললে অইতো নায়। রমজান মাইয়া দিন, হ্যাঁ? খুব ভালা খারাপ জিনিস ইটা। ইফতারি দিত কিতা? ইফতারি কিতা? আইজকাল ইফতারি কিতা? ভাইসাব, তারা নিজেও রোজা রাখে না। আর ইফতার খাওয়ালে বড় আফগান। সুজিব ভাই তো তারা উসলাইয়া দেয়। কিতা বা তোমার হুর বাড়িতে কিতা এই ও আইলো না। ও তা কিন্তু তারা নিজেও রোজা রাখে না। আবার ইফতার খাওয়ালে বড় আফগান তারা। আচ্ছা, হুনো, তুমি খালি খবর খান লইও। তা চাইরগু আইলে আমি কিলা ইতারে শাসন করি, ইতা বুঝবা। রোজা রাখইন না কিলা? আর ওরা ইফতারি খাওয়াইবো তান তো। সুজিবুরে খাওয়াইবো। গুরমারা ইফতারি খাওয়া। আচ্ছা ভাই, যাও, খবর খান তুমি কও কিতা? ওকে, আচ্ছা ভাই। ইফতার হয়ে যাবে, হ্যাঁ? আচ্ছা, আচ্ছা, আচ্ছা। এই জহির, জহির, আজকে রোজার এবার খুব কষ্ট হয়ে যাবে। ওই, তুমি রাখো, রোজা তার মানে কি? না, বও, বও। ওখানে তুমি ডাকো, ডাকো, কি লাগে, ডাকো, ডাকো। ওই, ওই। মঞ্জু ভাই। ও মঞ্জু ভাই। ভাইসাব, বাড়ি, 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 বাড়ি। বাইরে যাও, ভাইসাব, অত চিল্লাই চিল্লাই যাও না, বাড়ি যাও। তোমার লাগে খাওয়া না। যাই, যাই, যাই। রোজা, তোমার রোজা রাখো, খাইতে খাইতে হবে। ও, হাবিব ভাই, আইছো নি? হাবিব? জি, জি, আইছি, আইছি। ওটা লইয়া আইছস নি? হয়, হয়। ওটা লইয়া আয়। আও, বও, বও, ওখানে বও। এই, এই, ভাই, হাবিব, চেয়ার বানাও। আচ্ছা, বও। ওখানে বও। এই, ওখানে বও। আরে, ওখানে বও। হাবিব, বও। আয়, আয়। ওখানে, ওখানে, ওখানে। ওখানে বও, তুমি যাই। অপরাধ করছো, তোমার বহুত বড় অপরাধ আছে। তুমি কিতা করছো তুমি জানো নি? এই, এই, বও, বও, বও। বও। সুজিবুর, জি। আমি তোমার থেকে একটা জিনিস জানতাম চাই। তুমি রোজা রাখতায় না হুরুমারে ইফতারি খাইতায়? তোমার বন্ধু বান্ধব, তুমি যেগুইন্তে রোজা রাখইন না, তারে ইফতারি খাওয়াও, খাওয়াইতে পারলা না কইয়া শরমে তুমি তোমার বউরে মারলায়। ভাইসাব, ইও কিতা? ই অধিকার তুমি পাইলা? এটা জিনিস বুঝতে পারি না। কিতা বুঝতায় তুমি? ও, রোজা মাইয়া দিন, কিতা ওটা মাথা লাগে আমরা এত কষ্ট করি আইছি। সে তোমার লাগি কিতা লাগি আইছি? আইজ তুমি তো গাঁওত থাকতায়, আর নাইলে আমি থাকতাম গাঁওত। তুমি তাই অত বড় বেয়াদব অইছো, রোজা রাখো না, তুমি রোজা রাখিয়া গুয়া খাও, হ্যাঁ? অনফিক বালা। এগিয়ে সিগারেট খায়, এগিয়ে গুয়াখানি বাদ দিলে চলবে, খাই নিলে না গুয়া। তোর বউরে ভালা লাগে না, হ্যাঁ? ভাইসাব, আপনে বিচার কররা জাগাত, আপনে ইয়ে করলেন, আমার বউরে নাইলে না, তাই আমার লগে খালি তর্কাতর্কি করে ভাইসাব, খালি মাইর করে, খালি মাইর করে, আমি কিতা, তার চেয়ে খালি মাইর করি ভাইসাব। এই, এই, তোর বউ কিতা আনতাম রে, এই? তোর বউ তো তোলা রুস্তা বেরুস্তারি নিবি, এই? আমার তো হুনিয়া খুব কষ্ট লাগছে। ভাইসাব, খালি তর্ক করে ভাইসাব, খালি তর্ক করে। এই, ওর বাড়ি ইফতারি বন্ধ আজকে থাকি। তুমি না তওবা করা লাগবো তাই করে। ভাইসাব, এলাকাত মুখ দেখাইতে পারলাম না, ইফতারি একবার দিতে পারে না। হ্যাঁ? হৌর আছে না, আমার মন্দিরে তাকে ডুবাই থাকে, ইফতারি একবার ইফতারি দিতে পারে না। আচ্ছা, কোন নিয়মের ভিতরে পাইলায়? এই রিপন, যে রোজা রাখিয়া সিগারেট খাইলে কিচ্ছু হয় না? হিগে বুলে আগামাথা বন্ধ করলে বুলে অইছে। সে সিগারেট খায়, আমি আবার দিলেই চলে যাবো। শোনো, ও যে একটা দেখাইনি, কত বড় জোয়ান, পায়মাল। জহুর। সেফ পালায়, সেফ পালায়, খালি সেফ পালায়। কিন্তু রোজা রাখে না। হ্যাঁ? দেখাই দেবো। জোয়ান অকল অইছো তুমরা, পায়মাল অকল অইছো। হুনো, তুমরার কাছে অনুরোধ, আমি আরো দুই একবার কইয়া আসছি তুমরার কাছে। এর বাদে তুমরা এখন, আজকে তুমরা থাকতায় না, তাইলে আমি থাকতাম। হুনো, আজ থাকি তওবা করবায় নি তুমি তাই, যে রোজা আর একদিনও ছাড়তায় নায়। ও ওই দিন, হুনো হাবিব, বাঙ্গাড়িয়ে ঘুরে রাস্তাত পাইছি। পাইয়া দেখি মাথার ঘাম পায়ে পড়ে। তার মা বাপ এবং তার দুইটা বাচ্চা, ওতারে খাওয়াইবার লাগিও রোজা মাইয়া দিনও রোজা ছাড়ছে না। বাচ্চাটা দেখিয়া আমার খুব কষ্ট লাগছে, বাদে ইফতার করাইয়া দিছি। ওতা তুমরা দেখার দরকার নাই নি? হাবিব, তুমরা জিকাও। এ বড় অইলো, তুমার এখন তুমার দায়িত্ব আছে। ভাইসাব, তুমি ছোট অইলো। আপনারা যেহেতু মাতরা, আপনে আনছইন, আপনারে মানি আমরা। চাইরোকে মানি, আপনারে আমরা না, এলাকার হকলেও মানে। আপনে একজন মুরব্বী, আমরার সামাজিক মানুষ। আপনে যেহেতু আনছইন, একটু বিচার করতা। তে আমার বউরে আনাইলেন না আপনে। আমার লগে কত বড় বেয়াদবি করলো, আমার লগে। কিতা করছে তোর বিয়ার? বউর গেছে গিয়া সরি বল। বউর গেছে গিয়া সরি বল। আমি যা কইবো, কোনো তর্ক না, তর্ক না। এই, আমার তো হয়ে যাবে। তর্ক না। এই! চাচি, আমার তওবা করো, তওবা করো। কও আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গফুরুর রহিম। কও, কও। গেছাই তো। এই, কও না। ভাইসাব। এই জোয়ান, কস না কেনে? ভাইসাব, রোজা রাখি। আস্তাগফিরুল্লাহ বলো, আস্তাগফিরুল্লাহ বলো। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আর জীবনে ইতা করতায় নায়। তবে সুজিপুর হুনো, বুঝো। ও যে ইফতারি, ইটা ঠিক নায় রে ভাই। তোমার হউর বাড়ি আছে কি না আছে, তুমি ইফতারি দিয়া দিতো। আজ থাকি তো ইফতারিকে না বলো। রমজানো কুনু ইফতারি আমরা নিয়া খাবাইবো, হউর হউরি পারলে এখন খাবাইবো। ভাইসাব, মানিয়া ইফতারি দেওয়া লাগতো না, খালি ইবারটা কউক্কা, আমি আপনে ফোন দিয়া কউক্কা, আমার ভাইসাব। মন দরকার। খালি সুজিপুর, ইফতারি। ভাইসাব, হুনো সুজিপুর, ইফতারি লাগলে তুমি আমার কাছে গেছে। ভাইসাব, তুমি যাইবা, আপনারা দাওয়াত দিমু, হকলরে দাওয়াত দিমু। অসম্ভব, তোমার ইফতারি খাইবার লাগি কত বড় বেয়াদব। আমার বাড়িতে যাওয়ার পর। ভাইসাব, তার হালা না সম্বন্ধী কেগু হুনছিলাম দুবাই, অউ আমরা ঢং করি কইছিলাম। মাইনষর হালায় আইরা পয়লা দিন ইফতারি লইয়া, তার ঘুরে আইরা না। ও কইছে। তারা শরম মিয়া, ইটা কোন ঘরে পাইছো? কোন আইনে পাইছো ইটা? আচ্ছা, তারা শরম লাগে। শরম দে। এই, এই, তুমি রোজা রাখছো নি? তুমি রোজা ইফতারি খাইতা? এই, ইফতারি খাইতা না, তুমি খাইবা? হউ যে, হউ যে একটা দোকান দেখায়নি, তার বলে বডি হালকা অইযিবো। ও হালা করি দিবো, তার মায়ে বলে কইছে। তার মায়ে বলে কইছে। রাখছো, রাখছো। ও, পয়লা, পয়লা আগা ওটা বন্ধ করতো। কত বড় বেয়াদব। বেয়াদব। ও বা, তোমরা বড় ভাই এনে বা, তোমারে কিতা কইতাম ও চাই। আমিও তো রোজা রাখি। আর আল্লাহ বাঁচাইয়া, ও ভাইসাবে যতখান বুঝানি বুঝাইরা, ভাইসাবর নিজর কিচ্ছু নাই, তোমার তানো লাভ। ইনো গিয়া কিতা জবাব দিতায়? ভাইসাবর কথা আনতে রাখো, আল্লাহরে মান। তুমি তাই শুনো। এই যে, যা, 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 যা। দাঁত তো দুয়ার লাগানো লাগে, হইতাছে। এই শুনো, শুনো। হ্যাঁ? ভাইসাব, আমার লেগে গেছে, একটা তো লেগে গেছে। এই বউমারার অভ্যাস বাদ দে, বউর বাড়ির আশা বাদ দে, পরার লোভ, পরার সম্পদর প্রতি লোভ করা বাদ দে। তা ঠিক নায়, আল্লাহ নারাজ অইবা। আর এই মাসটা অইলো গি রহমত, নাজাত, মাগফিরাতর মাস। অউ মাসো যদি কিচ্ছু করতায় না পারো, তে আর জিন্দেগিতে তুমরা আর মানুষ অইতে পারতায় নায়। মানুষ অও, তুমরার গেছে অনুরোধ, হুনো, তুমরা তওবা করো, নামাজ কায়েম করো। রোজা কায়েম করো, রোজা রাখা ফরজ, নামাজ পড়া ফরজ। হুনো, তুমরা ইফতারি মানষরে নিয়া খাবাও, তোর হউররে খাবাও, তুমরা ভাই বিরাদর যারা রোজাদার আছে, এরারে একবার ইফতার করাইতে পারো। আল্লাহ পাইবা, আল্লাহ পাইবা। আচ্ছা, ইউজ তেরাবি। তেরাবি করিও। কেরেম, কেরেম বন্ধ করিছি। দোকান তো সব বন্ধ। আর কেরেম গাওয়া চলবে না। হুনো, নামাজ কায়েম গাও, নামাজ কায়েম করো, তুমি তার ওয়াদা করো যে আজ থাকি আমরা গ্রামর নামাজ, রোজা কায়েম করতে অইবো। ভাইসাব, ভাইসাব, কথা তো সুন্দর লাগছে ভাইসাব। ভালা লাগে তুমরার এই জিনিসগুলা দেখতে। এখন যে ওই যে তুমরা যে এগুলা কররায়, আমার খুবই ভালা লাগে। তুমরা জোয়ান মানুষ। ও ভাইসাব, তুমরা আরো কয়েকদিন, তুমরা ছোট করে দেখতা, ময়-মুরব্বি অকলে দেখতা, বউত ময়-মুরব্বি অকলে কররা, ইটা ঠিক নায়। দাঁড়িয়ে মুরব্বি দেখি, যে কষ্ট লাগে। ইফতারি, খাওয়াই দিবে। মানুষ রোজা থাকলে দেখি আর ইফতার করাই দিবে। করার আশা করিও না ভাই। ঠিক আছে, তোমরা ওয়াদা করলা, ওয়াদা। আজকে না ভাই, আমরা সব খুলে আনলে। তোমরারে আমি কইরাম, আমি নিজেও রোজা রাখমু। বড় কথা, মার বউ। না, এই না।